ตัวน้อยๆ นะคะพี่น้อง แต่ว่าก็มีสามสายพันธุ์ ตัวน้อยๆ ถ้าเป็นหมาไปเด็ดปั๊บมากินได้เลยค่ะพี่น้องค่ะ แต่ว่าดอกงามๆ ดอกบักแอปเปิ้ลก็งามคือกันเนาะค่ะเนาะ แอปเปิ้ล อุ้ย จะได้กินแอปเปิ้ลปีนี้แหละ ปีที่แล้วเป็นไห้สองลูกค่ะพี่น้อง มันหนาว ปีที่แล้วหนาวเนาะค่ะเนาะ หนาวกลับมาอีกไหมซะ มันก็เลยถืกแช่แข็ง ก็เลยบ่ติดเด้อค่ะ มื้อนี้อากาศดีค่ะพี่น้อง พาชมวิวนิดนึงเนาะค่ะเนาะ วิวอยู่หลังบ้าน ภูเขาล้อมรอบ นั่งชมวิวหลังบ้าน เบิ่งไก่ไข่ อารมณ์ดี เฮามีความสุขดีค่ะพี่น้อง อยู่หลังบ้านเนี่ยค่ะพี่น้อง มีแดดแล้วบ้านเรา ไก่ไข่อารมณ์ดี เฮาก็อยู่หม่องนี้แหละค่ะ เขาฮ้อนเด้อค่ะ ฮ้อนบ่มาดอก อยู่ใต้ฮ่มละ เห็นบ่คะพี่น้อง ใต้ฮ่มไม้ค่ะ ใต้ฮ้อน ปล่อยเขาอยู่นั่นแล้วเนาะค่ะเนาะ เดี๋ยวไปเก็บไข่ไก่กันเนาะค่ะเนาะ เก็บไข่ไก่กันเฮาอะ พี่น้องคะ มื้อนี้เนาะค่ะเนาะ เจ้าฟันนี่ค่ะพี่น้อง ไข่ใบแรกของเจ้าฟันนี่ค่ะพี่น้อง ไข่ไก่อารมณ์ดีเฮาเนาะค่ะเนาะ ที่ว่างอนเขาเป็นวงกลมแล้วขนเขาซี่ๆ ขึ้นตรงหัวเขาอะค่ะ ขนเขาซี่ๆ ขึ้นอะ มื้อนี้ออกไข่ฟองแรกค่ะพี่น้อง ออกมาแล้ว ออกไข่ฟองแรกเลยค่ะ ไข่ลูกกระติ๊ดหนึ่ง ไข่ของเจ้าฟันนี่ ไข่ลูกเล็กนิดเดียวเองค่ะพี่น้องค่ะ ไข่มาแล้ว ไข่ไก่อารมณ์ดีของเรา ของเจ้าฟันนี่ ฟองแรก นี่แหละค่ะ ไก่ไข่อารมณ์ดีของเฮาเนาะค่ะเนาะ เขาเริ่มทยอยไข่มาแล้วค่ะพี่น้องค่ะ เฮามีนำกันอยู่ประมาณเก้าโตเนาะค่ะเนาะ ไก่แม่มีนำกันอยู่เก้าโต ไก่ผู้โตหนึ่งก็รวมกันเป็น 10 โต เจ้าฟันนี่หัวงอนๆ นะคะพี่น้อง หัวที่ขนเขาซี่ขึ้นนะคะ เขาออกไข่แล้วค่ะ นี่ค่ะ นี่ค่ะ เดี๋ยวสิเอาให้เบิ่ง โตนี้แหละค่ะ นี่ค่ะ ตัวนี้ล่ะ ออกไข่แล้วค่ะพี่น้องค่ะ ตอนนี้เขาได้หกถึงเจ็ดฟองค่ะ ทุกวันเลย นี่แหละค่ะพี่น้อง นี่เป็นไข่ไก่ที่เขาได้มื้อนี้เนาะค่ะเนาะ เจ็ดฟองค่ะ พี่น้องเบิ่งไข่เจ้าฟันนี่ ลูกเล็กเล็ก เล็กกว่าหมู่เลยค่ะพี่น้องค่ะ เล็กกระติ๊ดเดียว อยู่ข้างดอกไม้สีม่วงนะคะพี่น้อง โอ้ ไข่ของเจ้าฟันนี่ ไข่มีหลายสีนะคะพี่น้องค่ะ เดี๋ยวสีเขียวเขายังบ่ได้ไข่มาอีกเนาะค่ะเนาะ สิมีสีเขียวมาอีก นี่ไข่สีช็อกโกแลตเขาก็ออกไข่แล้ว ไข่สีขาวเขาก็มีแล้ว สีครีมเขาก็มีแล้ว เหลือไข่สีเขียวค่ะพี่น้องค่ะ ไข่สีเขียวถ่าอีกไม่ประมาณ 2 อาทิตย์น่าจะออกไข่คือกันค่ะพี่น้องค่ะ นี่ไข่สดๆ ของเรา ได้กินไข่สดๆ สีสวยทุกวันเลย นี่ก็เป็นต้นทานตะวันที่เฮาสิเอามาปลูกกันค่ะพี่น้อง นี่เลยค่ะพี่น้อง กะว่าสิปลูกไว้ประมาณอยู่หน้ารั้วไก่ตรงนี้แหละค่ะ เดี๋ยวพอแสงอาทิตย์ส่องมาเนาะค่ะเนาะ เขาก็สิบาน เพราะว่าแดดสิส่องมาทางนี้เนาะค่ะเนาะ เขาก็สิหันหน้ามาหาเฮาพอดี หมายถึงดอกไม้นะคะพี่น้อง เพราะว่าเฮาก็สินั่งอยู่ตรงนั้นบ่ค่ะ บัดนี้ดอกไม้เฮาก็สิบานสะพรั่งเลย ดอกทานตะวันเฮาอะเนาะค่ะเนาะ บ้านหน้าคอกไก่เฮาน่ะ ก็สิมีดอกไม้บาน แล้วก็สิน่าดูน่าชมนะคะพี่น้องค่ะ นี่แหละค่ะ มีโครงการว่าจั่งซี้เนาะค่ะเนาะ บ่ฮู้ว่ามันสิเป็นไปได้บ่ เดี๋ยวรอติดตามตอนต่อไปแล้วกันเนาะค่ะเนาะ ดอกทานตะวันเฮาก็ปลูกแล้วเนาะค่ะเนาะ ปลูกเป็นแถวยาวไปพู้นเลยค่ะพี่น้อง เดี๋ยวเฮาถ่าเบิ่งตอนที่เขาบานเนาะค่ะเนาะ หน้าบ้านไก่เฮานี่ก็สิเต็มไปด้วยดอกไม้ ไก่เฮา คอยหยุด ยาวออกมาหากินหญ้า เป็นดอกไม้แดงค่ะพี่น้อง ดอกไม้แดง มันบ่แม่นดอกไม้หรอกค่ะ มันเป็นต้นไม้เนาะ ใบแดง ใบเขาสิแดงที่ตลอดเลยนะคะพี่น้องค่ะ เอาไว้ในบ้านไก่ นอกบ้านไก่ หน้าบ้านไก่เลยค่ะพี่น้อง เอาไว้หน้าบ้านไก่เฮา ไก่ไข่อารมณ์ดีของเฮานะคะเนาะ ก็งามไปอีกแบบหนึ่งนะคะเนาะ คลิปนี้ก็ไปแล้วค่ะพี่น้อง พ้อกันคลิปหน้าเนาะค่ะเนาะ เจอกันคลิปหน้าจ้า บ๊ายบายค่ะ ขอให้มีความสุขกันทุกคนเนาะค่ะเนาะ ขอให้มีความสุขกับการเลี้ยง